హలో ఎవ్రీవన్, ఈ వీడియో ప్రీవియస్ వీడియోకి కంటిన్యూ. ఇప్పటివరకు మీరు నా ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. సమ్మక్క సారక్క జాతర ఏ జిల్లాలో జరుగుతుంది? వరంగల్. చందా నరసయ్యకు ఏ జాతరతో సంబంధం ఉంది? మేడారం జాతరకి. ఓకేనా. బోనాల పండుగలో పూజించే దేవత మహంకాళి. కొండారెడ్ల మామిడి కొత్త ఏ జిల్లాలో ఉంది? ఖమ్మం. నిజామాబాద్ జిల్లా ఏ కళకు పుట్టినిల్లుగా గుర్తింపు పొందింది? నిజామాబాద్ జిల్లా ఏ కళకు? చిందు భాగవతం. వరంగల్ జిల్లాలో ప్రాచుర్యం పొందిన నృత్య రూపం ఏమిటి? పేరిణి శివతాండవం. ఇంకా తెలంగాణలో క్రైస్తవ జనాభా తక్కువగా ఉన్న జిల్లా ఏది? ఆన్సర్ ఆదిలాబాద్. తెలంగాణలో ముస్లిం జనాభా తక్కువగా ఉన్న జిల్లా. తెలంగాణలో ముస్లిం జిల్లా తక్కువగా ఉన్న జిల్లా ఏంటి? ఖమ్మం. సో ఓకేనా. ఇప్పటివరకు మీరు నా ఛానల్ సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ సబ్స్క్రైబ్.